좋아요. 좀 더 가까이 붙어보세요. 잠깐만. 선생님 만들기 안 가지면 뺏기니까 구경만 하시라고 공원에 핀 꽃들이 부탁하네요. 날 정말 사랑한다면 지켜달라고 윙크하며 부탁하네요. 꺾으면 다시 못 보니 조용히 하나만 보시라고 마음 조이며 가슴 태우며 한들 손 들며 서 있는 저고 만지면 싫으니까 보기만 해요. 나는 당신의 꽃이니까요. 너무하신 거 아니에요? 그 표정은 너무하신 거 아니에요? 아, 안 돼. 빡세잖아. 너무 안 되잖아. 엄마라겠다, 누나라겠다, 언니라겠다가 해도 좋으니까 구경만 하시라고 바다에 핀 꽃들이 껴있네요. 날 정말 좋아한다면 아껴달라고 윙크하며 찍으시는 거죠? 꺾으면 다시 못 보니 조용히 하나만 보시라고 마음 조이며 가슴 태우며 한들 손을 들며 서 있는 저고 만지면 싫으니까 보기만 해요. 나는 당신의 꽃이니까요. 나는 당신의 꽃이니까요. 굉장히 예. 아시죠? 네, 네. 반갑습니다. 화성에서 청양 화성에서 공연한 거. 너 행동 부담만 아는 줄 알았더니 너 충분히 안 해. 네, 반갑습니다. 네, 불러봅니다. 앉으시죠. 네, 앉으세요. 아, 캔 껴가지고. 글쎄 말이죠. 안녕하세요. 커피 한 잔 주세요. 커피 한 잔 먹으러 왔습니다. 네. 아, 이슈화가 왔어요? 아직
맞죠? 네. 군산에서 오는 믹스 주시면 고맙습니다. 선생님, 처음 뵙는데. 명함을 잘 팠어. 그래서 판대 때 많이 떨어졌는데. 찍는다고 해서 너무 기분 나쁘게 생각하지 마시고. 여기 있습니다. 고맙습니다. 편하게 불러보죠. 친구들 분홍이라. 홍보 영상입니다. 블로그니까요. 네. 나도현 선생님 굉장히 좋아하니까 네. 블로그로. 야식 말씀 끝나신 것 같아요. 아니 그리고 어디 하셨어요? 어려우시잖아요. 먼저 올라가 있을게. 같이. 보고 싶었어. 야, 어떻게 이거 안 오지? 자기들이 더 이쁘게. 아니. 영면 사장님 온 거 안 주시는 거예요? 아이고 난 빨리 주셔. 아니야 안돼 밥을 막. 아니 안녕하세요. 나중에. 예. 나중에 오늘 포기하는 거예요 이번 연도는. 제가 된다고 할게 저한테 원고 얘기하지 말 내가 미안해. 못 아 정말이야? 네. 그러니까 왜? 지금 어려워. 정말 그러시면 안 돼요. 어려워. 도감 선생님보다 월급 받는데 월급값 하려면은 그쵸? 네. 그거 아니야. 아깝해요. 가지면 뺏기니까 구경만 하시라고 공원에 핀 꽃들이 부탁하네요. 날 정말 사랑한다면 그런 거 하지 마. 올라가서 찍어, 윙크하며 부탁하네요. 김원선님 꺾으면 다시 꽃보니 조용히 하나만 보시라고 마음 조이며 가슴 태우며 한들 손 들며 어디 가는 거예요, 만지면 시니까 보기만 해요. 나는 당신의 꽃이니까요. 해도 좋으니까 구경만 하시라고. 안녕하세요. 바다에 핀 꽃들이 웃고 있네요. 날 정말 좋아한다면 아껴달라고 윙크하며 원하래요. 꺾으면 다시 꽃보니
한들 손은 들며 서 있는 각사실주의는 만지면 싫으니까 보기만 해요. 나는 당신의 꽃이니까요. 나는 당신의 꽃이니까요. 한번 활동했던 가수라고 하죠. 왜안 주지? 왜안 주지? 못 썼어요. 못 쓰는 게 아니라 귀찮은 거. 귀찮으시. 알겠습니다. 그만둬서. 한번 정미아 선생님이 저기 그림을 김보건 선생님 그림을 무시하고 지나가던데 그래요? 어떻게 생각하세요? 무시했었죠. 아 무시했어요? 아 보지도 않는데. 너무 눈부셔가지고 쳐다보지를 못했어요. 아 정말? 잘 요즘 돼가고 있어요? 오늘 행사 끝나가지고 오늘 했어요? 예 찾아가는 음악회 준비를 했어요. 인식이 못했네요. 아 우리는 그냥 이기할 정도는 아니고. 카메라 뒤 없는 사람. 왜 너무 아 선생님 작품인데? 자연을 가르치는데 굉장히 역동성이 있어요. 바람에 색깔이 있고 그 산에 숨결이 있는 것 같은데 제 해석이 맞아요. 저는 문학인이기 때문에 그냥 눈으로 보는 거예요. 선생님은 어떻게 작품이 산 위에 구름인데 이 구름이 색깔이 붉은색이잖아요. 진달래 동산. 아 정말요? 우리가 볼 때는 일반인 사람들이 봤을 때는 그냥 높은 산 위에 구름이 떠 있다 해서 그냥 그 구름이 떠 있다고 생각을 하는데 붉은색이잖아요. 이걸 꽃으로 볼 수도 있겠지만 막 그 뭐랄까 너무 분출하는 게 너무 뜨거운 거예요. 그걸 어떻게 해석을 해야 되는지. 네. 문학적이에요. 아 작품 설명 좀 약간 해주시면. 진달래 괜찮아요. 진달래. 아 진달래 꽃이요? 그 붉음이란 게 있잖아요. 진달래 분홍빛도 있고 여러 색조가 섞였는데 그 맥락을 간단히 얘기하시면 이 붉은색 그 산하고 연산홍의 꽃하고 이런 것이 어떤 것을 전달을 하려고 하는 메시지가 뭔지 우리가 봤을 때는 단순히 좀 약간은 역동성이라든지 율동성이 보이긴 하는데 그다지 아름다운 율동성으로 보지 않는 게 뭐냐면 이 사회가 피망스럽다. 이 산도 산이라는 표현이 있잖아요. 그런 표현도 있고 어두운 색깔이고 붉은색이고 그러다 보니까 이 산이라는 것도 또 서있다. 꽃이라는 것은 한 시절 피고 지고 하는 게 있잖아요. 근데 이거하고는 이렇게 하니까 막 역동성이 많이 느껴지는 거예요. 해석이 진달래 동산에다가 추상적으로 그린 거예요. 그린 건데 진달래 동산이 이거 하면서 약간 산을 그을 수 있잖아요. 그런 느낌을 갖다가 같이 그린다고 보면 돼요. 그냥 그런 거예요. 결코 어렵게 그린 거 아니에요. 그리고 해석은 독자한테 그런 게 좋은 것 같아요. 그거는 구름이라고 또 하더라고요. 아니 구름같이 느껴져요. 높은 산 위에 구름인데 저렇게 붉은빛이 띄니까 좀 이름 봄이 살생이 많이 느껴져요. 역사의 역동적인 그런 걸 느꼈습니다. 그런 것 같아요.
많이 마시라고 느끼네요. 공원에 핀 꽃들이 부탁하네요. 날 정말 알겠습니다. 고맙습니다. 사랑한다면 지켜달라고 윙크하며 부탁하네요. 꺾으면 다시 못 보니 조용히 하나만 보시라고 마음 조이며 가슴 태우며 한들 손을 들며 서 있는 저곳 만지면 싫으니까 보기만 해요. 나는 당신의 꽃이니까요. 바래도 좋으니까 구경만 하시라고 바다에 핀 꽃들이 끓인대요. 날 정말 좋아한다면 아껴달라고 윙크하며 원하네요. 꺾으면 다시 못 보니 조용히 이시원 하나만 보시라고 마음 조이며 가슴 태우며 한들 손은 들며 사는 저곳 만지면 보기만 해요. 나는 당신의 꽃이니까요. 나는 당신의 꽃이니까요. 지금 아니 미모가 이렇게 촘촘하시니까 아유, 우리 색깔이 다 비슷하셔요. 색깔이 다 비슷하셔. 그런데 어떻게 하면 좋아? 꼬꼬로 군산까지 간다고 그랬어. 손도 안 잡아봤는데. 손도 안 잡아봤어요. 길 잡아보는 거야. 말로만. 다음에 그림 더 잘 그리시겠는데요? 느낌이 아 다음에 신고 오세요. 우리 셋이 트리오로 할게요. 나도 내일 그림 아니 셋이 아니, 색깔이 비슷하셔요. 아니 다 똑같이 예능을 예술을 또 하시는 분이니까 더 달콤하죠. 근데 이 그림 보면 눈썹이 그다지 행복한 눈썹은 아니야. 너무나 피눈물 흘리는 눈썹. 혼자 봄에 혼자 작업하다가 밖에 나갔는데 너무나 진짜 눈이 부시는 봄날인데 선생님도 그렇게 불편하더라고요. 그래서 들어와가지고 이 바로 손에다가 이 노란 분자를 바로 네. 근데 지금 사랑하는 사람 생각하고 계시나 봐. 화장을 얼굴 너무 빨간 이영우 의원님, 우리 이 분단의 이시우 화가님이신데요. 한 번 더 들어야 돼. 한 번 더 들으세요.
하지 마세요. 이영우 의원님 시우화가 이름이거든요. 문화예술을 사랑해 주시는 이영우 의원님 이시화가님 사진으로 보내주세요. 저 양반은 안 보내주는데 특히나 페이스북에 올려놔. 좀 바꿔서 앉아서 한번 찍는 게 낫지 않아요? 이용우 그 도의원님 같이 한번 그 양쪽으로 옆으로 작품이 그 자화상인가요? 자화상이에요. 저도 들어가요. 나도 초점 잡으세요. 군단의 히어로님 오령의 문화예술을 많이 사랑해주는 이영호 도의원님이세요. 예. 25 아니 이영호 도의원님 이름이 이시우예요. 아시죠? 전화 잘못하면 큰일 나요. 가끔 이시우한테 잘못 번호가 한 3분 있죠? 잘못 누르면 큰일 나요. 지면 뺏기니까 구경만 하시라고 공원에 핀 꽃들이 부탁하네요. 날 정말 사랑한다면 지켜달라고 윙크하며 부탁하네요. 우리 청양 정산에서 다행이가 꽃꾸면 다시 못 보니 조용히 김명희 도의원님도 아까 하나만 오셨죠? 보시라고 마음 조이며 가슴 태우며 한들 손 들며 서 있는 저 만지면 신기만 해요. 나는 당신의 꽃이니까요. 공연을 하면서 우리 어른들이 같이 하니까 그 어르신들이 몸을 좀 느껴보시라고 해도 좋으니까 구경만 하시라고 안에 핀 꽃들이 웃고 있네요. 날 정말 좋아한다면 아껴달라고 윙크하며 애원하래요. 꽃꾸면 다시 못 보니 조용히 하나만 보시라고 마음 조이며 가슴 오늘 전시 축하드립니다. 한들 손은 들며 서 있는 저 한시 이시화가님 자화상이라는 거 알겠어요? 당신의
아니 제가 이렇게 제가 안 나올게요. 아니 여기 이렇게 아니 거기 네 됐습니다. 자 자리가 되나요? 한번 자리를 한번 너무 고기 한번 끌려서 주시죠. 거기 끝에 끌려 주시고 끌려가지고 잡아주세요. 장관은 없네. 거의. 이쪽으로 좀 얼굴 너무 좀 부탁하겠습니다. 자, 얼굴을 보고 사진 찍기 너무 가깝지 않나요? 자, 그러면 제가 하나 둘 셋 할 테니까 그 센스 맞춰서 절단식으로 하면 되겠습니다. 하나, 둘, 셋. 잠시 그 장갑하고 가위를 걷어주시고요. 이거 주신 분들은 이 앞에 나오자마자 보여주시면 되겠습니다. 저 중반. 안녕. 안녕. 테이프 중에 오셔야지. 이러세요. 네? 이러세요. 네. 진짜 원고 안 주실 거예요? 정면서 원고 안 주실 거야? 빨리. 원고 없어요. 이러세요. 그럴 수가 있어요. 빨리 오셔야지. 거기서 V 한 마리 주세요. 와우, 좋습니다. 반갑습니다. 오늘 멀리 날씨가 오락가락하고 그중에 또 이렇게 오늘 지금은 또 해가 빨리 떠서 한창한 날씨가 됐습니다. 그래서 우리 행사하도록 잘 도와주는 것 같습니다. 모두 앞으로 이렇게 나오시죠. 그 전시장에 계신 분들께서는 다과장 앞으로 모여주시기 바랍니다. 우리가 주인공이야. 앞으로 나서야 됩니다. 새 시대의 일꾼들이 너희들이야말로 우리의 희망입니다. 오늘 이렇게 2019년도 갤러리타 기획으로 준비한 정보고 수작가 초대전 참석해 주셔서 대단히 감사합니다. 늘 이렇게 보면은 우리가 특히 한국에서 이렇게 격식을 너무 많이 따져서 그런데 이게 간단하게 소개 말씀드리고 그리고 진행하도록 하겠습니다. 먼저 오늘 이 자리를 빛내주시기 위해서 이렇게 찾아주셨는데 나수열 충남도 본인님께서 오셨습니다. 예, 반갑습니다. 감사합니다. 그리고 우리 충청남도 도의회 의원이신 이영우 충남 도의원님께서 오셨습니다. 반갑습니다. 우리 김은기 우리 시의원님께서 참석해 주셨습니다. 축하드립니다. 조성철 시의원님께서 참석해 주셨습니다. 네, 반갑습니다. 그리고 우리 이상민 전 충남 미역 지회장님 참석해 주셨습니다.
김부건 보령 미역주부장님께서 참석해 주셨습니다. 그리고 오늘 또 색다른 분이 오셨는데 저기 다인이라고 하는 우리 가수께서 참석해 주셨습니다. 원예부 씨가 가수를 하죠. 그리고 우리 미라 또 우리 보령의 미라 가수 오셨습니다. 그리고 작가문화 김나인 우리 여기 카메라 들고 계시네. 예, 김나인 소장합니다. 축하드립니다. 반대로 카메라 들고 계신 분은 박영서 주관이십니다. 작가문화. 예, 반갑습니다. 그리고 제가 이렇게 하겠습니다. 사실 여기에 지금 한 페이지에 우리 작가분들이 다 이렇게 들어있어야 되는데 그게 없어요. 그러다 보니까 제가 넘기면서 한번 작가분들 이름 한번 불러드릴게요. 참석해 주신. 그냥 이 순서대로 그냥 불러드리겠습니다. 강인주, 고석산, 김문주, 김미산, 김배연, 김두원, 김선장, 김영희, 라인, 유영도, 민병권, 민태연, 박남수, 박일경, 박준함, 박주부, 백춘장, 서인희, 성민의, 이운영, 이상고, 이시우, 이현실, 이총혜, 임영민, 임의보, 정연우, 정일희, 최예진, 최태분, 축하합니다. 최현민, 화명수, 현남주, 황진 이렇게 해서 34명이 이번에 전시를 참여해 주셨습니다. 이렇게 34명이 참여해 주셨는데 이제 서울에서 제주도까지 해서 다양한 분들이 이렇게 참석을 해 주셨고 근데 거리가 멀다 보니까 오늘 참석을 못 하신 분들도 계시고 또 오전에 왔다가 또 일정 때문에 또 돌아가신 분들이 있고 이러신데 다 함께 이 자리를 해주셔서 대단히 감사하고 일일이 직함도 말씀드리고 이렇게 했으면 좋겠는데 시간 관계상 이렇게 소개 말씀은 이것으로 마무리하도록 하겠습니다. 그렇게 하고 우선 또 이 자리에 이렇게 오셨으니까 우리 나수열 부지사님께서 축사 한 말씀을 부탁드리겠습니다. 네, 반갑습니다. 제가 우리 웅천 돌문화 공원에 오면은 놀라게 됩니다. 제가 거의 매년 오는데요. 우리 박주부 관장님께서 진짜 전시회를 끊이지 않고 하시더라고요. 네. 많은 분들이 찾아오지는 않지만은 그럼에도 불구하고 이와 같이 진짜 보령의 어떤 문화 창달을 위해서 끊임없이 노력해 주신 우리 관장님 같은 분이 계시니까 보령의 시민들이 행복해질 수 있다고 생각합니다. 과거에 우리 김구 선생님 말씀하셨듯이 진짜 물질적으로 풍요한 나라가 아니라 문화적으로 강국인 대한민국을 간절히 바랐는데요. 제가 충청남도에서 문화예술을 담당하고 있는 부지사로서 우리 양성조 지사님께서는 너무 물질 문명이 풍부한데 문화적인 부분이 빈곤하다 해서 충청남도를 문화적 품격이 있는 충청남도로 만들기 위해서 부지사를 문화체육부지사로 이렇게 명칭을 바꿔서 그 역할을 하고 있습니다만은 이와 같이 보령에서 전국의 훌륭한 작가분들을 초청해서 이와 같이 전시회를 매년
귀하게 열어주시는 우리 박주부 관장님이야 관계자 여러분께 깊은 감사를 드리면서 또한 이 행사에 참여해 주신 많은 작가님들 다시 한번 또한 고맙다는 인사를 드리겠습니다. 그리고 문화가 풍요로운 저는 대한민국 그리고 충남이 되기를 희망하면서 저도 여러분을 응원하겠다는 말씀 드립니다. 다시 한번 오늘 The Sound of Spring 아트 보령 전시에 참여해 주신 모든 분들 감사드리면서 축하드립니다. 우리 이영호 도 의원님 잠깐 나오셔서 한번 인사 말씀을 해주시면 고맙습니다. 이호 도의원 인사드리겠습니다. 이 돌문화공원은 세계적인 우리 남포 보석이 고향입니다. 그래서 그 남포 보석을 세계에 알리기 위해서 이렇게 그 돌문을 만들었는데 거기에 우리 박주부 관장님이 초대 때부터 맡으셔가지고 이렇게 우리 보령을 알리고 세계적으로 알리는데 오늘 또 역시 또 봄이소리 이런 작품 전시를 하면서 우리 보령뿐이 아니라 전국에 오신 우리 작가님들을 진심으로 환영드립니다. 그리고 앞으로도 더욱더 우리 보령을 오셔가지고 보령은 이 돌뿐이 아니에요. 뭐 바다, 산, 모든 게 다 아름다워가지고 세계적인 작품입니다. 대천 해수욕장도 역시 또 여기 웅천의 신비의 바닷길도 역시 세계적인 그런 바닷길입니다. 그렇기 때문에 보령을 더욱 찾아주시고 또 우리 보령인들은 더욱더 여러분들을 맞이할 준비를 해서 따뜻하게 맞이하고 또 보령을 좀 자랑 좀 많이 해주시고 홍보를 해주시면 고맙겠습니다. 다시 한번 오늘 봄이소리에 출품을 하시는 작가님들을 존경하고 사랑합니다. 감사합니다. 한 분만 제가 더 모실게요. 우리 시의원 좀 모시려고 그랬더니 시의원님보다 우리 보령 미협 지부장님께서 오셔서 한 말씀 하시는 게 좋을 것 같아요. 잠깐만요. 아니 왜 그러냐면 우리 문화 쪽에 있는 분이 한 말씀 하셨으면 좋겠는데 이렇게 보니까 우리 지부장님이셔야 돼요. 잠깐 오세요. 네, 여러분 반갑습니다. 오늘 이렇게 만남 상태에서 좋은 연이 이어져서 보령을 많이 아시고 또 보령에서 좋은 작품을 이렇게 출품해 주신 작가님들 또 고맙게 생각하고요. 또 즐거운 시간 됐으면 좋겠습니다. 감사합니다. 좀 그래도 좀 약간 더움이 좀 있는 것 같아요. 근데 우리 한번 소개할 때 있는데 어디 가실 때? 이종현 선생님 어디 계세요? 네, 여기 좀 이렇게 좀 한번 나와보세요. 안양에서 오셨는데 얼굴 좀 한번 보시라고. 제가 오늘 만났더니 저하고 37년 만에 만났다고 하네요. 37년 전에 만났던 분인데 37년 만에 오늘 이렇게 처음에 우리 작품 하다 보니까 이렇게 우연히 또 이렇게 만나게 돼가지고 얼굴 보게 됐습니다. 그리고 한번 얼굴 좀 한번 인사를 시키라고 제가. 안녕하세요. 한 말씀 해보세요. 못해요. 오셨습니까? 네. 만나서 반갑습니다. 한 20대 때 알던 인연으로 오랜만에 페이스북에서 알게 돼갖고요. 오늘 여기 작품 참여하게 됐어요. 네. 앞으로 계속 하게 될 것 같은데요. 여러분들도 많이 꼭 참여해 주시고 같이 이렇게 기쁨을 나눴으면 합니다. 감사합니다. 이렇게 근데 제가 그런 생각을 해봤어요. 제가 작품을 안 했으면 만났겠습니까? 그러지 못했을 것 같아요. 그래서 작품 한다는 것이 참 행복한 일이다 이런 생각을 해봤습니다. 자 앞으로 잠깐 나오셔가지고 우리 그 두 분 중에 한 분 중에 우리 시의원님들 누가 건배지 이러시겠습니까? 가위바위보 한번 해보세요. 저 우리 경리 위원님 이러세요. 빨리 꺼야지. 선물이 있었네요. 그걸 못 봤어요. 자, 제일 가까우신 분들이 꺼주시면 돼요. 하나, 가까우신 분. 네, 보세요. 하나, 둘, 셋. 네, 뽑아. 여기
건배제에는 우리 김은기 우리 시위원님께서 해주시겠습니다. 앞에 있는 잔을 들어주시기 바랍니다. 잔이 없으신 분은 와인잔이 부족한가요? 와인잔 한 잔씩 들으시고 부족하신 분은 종이컵도 있으니까 그렇게 대용으로 하시면 되겠습니다. 네, 안녕하세요. 반갑습니다. 시의원 김홍기입니다. 예, 이렇게 또 가까이에서 좋은 작품들을 구경할 수 있어갖고 진짜 대단히 감사하고요. 건배는 이렇게 하겠습니다. 문화예술의 부흥을 위하여 하겠습니다. 자, 문화예술의 부흥을 위하여! 그러셨어요. 잠깐 안내 말씀 드리겠습니다. 저희들이 사과를 약간 약속에 이렇게 차렸는데 여기서 끝나시고 저희들 무창포로 따로 자리를 만들었습니다. 그러니까 아무도 가시지 마시고 무창포 수산시장 2층에 서해 해센터라고 있어요. 거기를 지금 예약을 해놨으니까 여기서 끝나시고 그쪽으로 이동하시면 되겠습니다. 과일 먹어라. 이쪽으로 와. 케이크 먹을래? 케이크 맛있어. 하나 줄게. 기다려. 케이크 맛있어. 먹어봐. 어때? 한마디 해줄래? 해봐. 멋있어요. 어때? 야, 여기서 찍어와야 돼. 안내 말씀 한 말씀 더 드리겠습니다. 우리 참여 작가분들께서는 팜플렛을 지금 사무실에 밑에 층 1층에 많이 있으니까 필요하신 대로 가져가시면 되겠습니다. 지금 한잔 먹었어야 돼. 와인이 남았는데. 고생하셨습니다. 내가 입에다 넣어드릴게. 너무 달아. 아이고, 어머나. 짜잔! 제가 나타났습니다. 저는 한 잔도 안 주시고. 네. 그대를 위하여. 이걸 먹어야 되나요? 전번에 강남 가서 연락했는데 왜 전화를 안 받아요? 같이 오셨어요? 과장님이랑? 선생님이셨구나. 누가 연락했어요? 저 수영장에 갔을 때. 수영장? 다음에 또 오세요. 수영장으로 가요. 수영장으로 가. 맛있는 거 사드릴게. 이시화가가 전화 안 받을 때 수영장에 있어. 어떻게 된 거예요? 인어야? 아, 전화를 안 받아. 너예요. 그러니까 그나마 저 몸매를 유지하는 거예요. 맞아. 어디? 선생님이구나. 저는 그런 거 하지 말자고요. 수영장에. 야, 뭐 이렇게 반대로. 엄청 부르고 뽑아내는 거 보니. 좀 싫어한다 소리도 못 하고. 나도 그럴 수도 아니 여름 한 차례. 저 좋은 거 샀어요. 오늘 전시하는지 몰랐어요. 몰랐어. 저 좋은 거 샀어요. 아니, 옛날 거잖아. 사운드가 없어서 좋을 것 같아요. 와인 이렇게 한 잔 들으시면서
안에 전시장 안에 들어가서 그 작가분들 저 단체 사진 한번 찍으시대요. 오셨으니까 사진 안 찍으세요? 그 남기기 위해서 저희도 기록을 하나 남겨야 되니까 이렇게 해서 안으로 잠깐 단체 사진 찍지. 저 가까이 조금 아니에요? 입이 조금 해요. 좀 짬짬이. 짬짬이? 좋네. 거기는 단가 어떻게 해요? 단가 회배당 10만 원, 15만 원. 그렇게? 어떻게 해요? 아니 이건 안 담아도 되는 건데. 그만 좀 해. 알았어. 산업 경매 이어. 한 명당 1억원씩 충청남도에서 지원을 해주신다고 합니다. 그래가지고 여기 2억 3억 4억 5억 우리 충청남도 행정부지사님이 11억 원까지입니다. 23억 원이야. 내가 들어가는 매도 24억. 내가 들어가는 공간이 없잖아. 잠시만요. 저기 나소열 하면 화이팅 합시다. 나소열! 화이팅! 한 번 더 나소열! 화이팅! 한 번 더 나소열! 화이팅! 오케이. 찍으셨어요? 잠깐 내가 들어가야 돼. 봐봐요. 저 제가 이쪽으로 들어가겠습니다. 좀 붙어 이렇게. 어이 됐어. 날 찍는 거야? 자 여기 9초 남았어요. 다시 한 번 하겠습니다. 나소열! 화이팅! 다시 한 번 나소열! 아이, 나소열! 화이팅! 한 번 더 나소열! 화이팅! 예. 왜 원고를 안 주셔요? 작가분랑 원고를 왜 안 주셔요? 원고가 없이요. 여기 쓰셔야지. 방명을 안 하신 분들은 사인을 내주세요. 쓰셔야지. 안 주셔. 언젠간. 이제 포기하신 거예요? 아, 안 돼. 끊기면 우리도 이제 안 된다고요. 잊어버린다고. 난 지금 이제 교감을 하지 말고 작가로 사세요. 왜 교감을 하려고 해요? 작가로 사셔야지. 교감이니까 교감으로 살아야지. 교감은 취미고 작가로서 사세요. 내가 나중에 준비되면 실어줘요 할 때 그때 얘기해요. 그때 가면 늦어요. 아, 지금이 중요한 거예요. 교감으로 살지 말고 작가로 사십시오. 정말입니다. 나는 학교를 그만두라고? 아니요, 아니요. 그만두라는 게 아니고 교감 의식을 버리고 작가주의로 가라고. 작가 의식을 가지라고. 그래야 된다니까요. 교감은 직업이잖아요. 작가는 직업이 아니잖아요. 작가도 직업이죠. 아니에요. 그 망상을 버리시라고요. 작가로서 가시라고요. 교감은 교감일 뿐이에요. 직업일 뿐이지 아무것도 아니에요. 교감으로 사지 마시고 작가로 사십시오. 작품 좀 주십시오. 마지막 독촉입니다. 알겠습니다. 그만할게요. 네.